హాయ్ అండి, నమస్తే. వెల్కమ్ టు శ్రీస్ కిచెన్. సీజన్ మారినప్పుడల్లా జలుబు, కఫంతో కూడిన దగ్గు ఇలాంటి సమస్యలతో బాధపడుతూ ఉంటాము. ఇంకా చిన్నపిల్లలకైతే జలుబు, దగ్గు వచ్చిందంటే అస్సలు తగ్గదు. మెడిసిన్ వాడుతున్నప్పటికీ కూడా కొంతమందిలో తొందరగా ఉపశమనం లభించదు. అలాంటి వారి కోసం ఇంట్లోనే ఈజీగా తయారు చేసుకునే హోమ్మేడ్ రెమెడీ ఎలా తయారు చేసుకోవాలో మీతో షేర్ చేసుకోబోతున్నాను. స్టవ్ మీద గిన్నె పెట్టుకొని ఒక గ్లాసు వాటర్ని పోసుకోవాలి. ఇది వాము ఆకు. దగ్గు, జలుబు అలాగే చిన్నపిల్లల్లో వచ్చే నులిపురుగుల సమస్యను కూడా ఈ ఆకు వల్ల పోతాయి. 3 వాము ఆకులను చిన్నగా కట్ చేసుకొని వేసుకోవాలి. నెక్స్ట్ తమలపాకు. ఈ తమలపాకు వల్ల దగ్గు, జలుబు, కఫం వంటి సమస్యలకు, ఆకలి నుండి అరుగుదల వరకు ఈ ఆకు పనిచేస్తుంది. ఇవి 3 ఆకులను చిన్నగా కట్ చేసుకొని వేసుకోవాలి. నెక్స్ట్ తులసి అనేక ఔషధ గుణాలను కలిగి ఉంది. జలుబు, తుమ్ములు, అడుగడుగున జ్వరం రావడం, కఫంతో కూడిన దగ్గు ఇలాంటి వాటికి తులసి అద్భుతమైన ఔషధం. అందుకే తులసిని ఔషధ మొక్కల రాణిగా మన పెద్దలు ఎప్పుడు అంటుంటారు. వీటిని ఒక 10 ఆకుల వరకు చుంచుకొని వేసుకోవాలి. జీలకర్ర. మనం జీలకర్రని పోపులో మాత్రమే వాడతాము. దీనిలో ఎన్నో రకాల ఔషధ గుణాలు దాగి ఉన్నాయి. దీనిని కూడా 1/2 టీ స్పూన్ వేసుకోవాలి. నెక్స్ట్ ధనియాలు. మన పూర్వీకులు జ్వరము, కడుపు నొప్పి లేదా పొట్టలో అనీజీగా ఉంటే ధనియాల కషాయం తాగమని చెప్తూ ఉంటారు. ధనియాలలో విటమిన్ KA, Cలు పుష్కలంగా ఉంటాయి. వీటిని కూడా 1/2 టీ స్పూన్ వేసుకోవాలి. నెక్స్ట్ వాము ఆకును వేసాం కాబట్టి 1/2 టీ స్పూన్ వామును వేసుకోవాలి. చిన్నపిల్లలకే కాదండి, పెద్దవాళ్ళకి కూడా దివ్య ఔషధంగా పనిచేస్తుంది. నెక్స్ట్ పసుపు. తుమ్ములు వచ్చినప్పుడు, తల దిమ్ముగా అనిపించినప్పుడు పసుపు ఆవిరి పడుతుంటాం కదా. వేడి పాలలో వేసుకుని తాగినా, వేడి వాటర్లో వేసుకుని తాగినా మంచి ఫలితం ఉంటుంది. ఇది యాంటీబయాటిక్ కాబట్టి దీనిని కూడా ఒక చిటికెడు వేసుకొని ఇవన్నీ కూడా బాగా మసలనివ్వాలి. ఇలా మసిలిన తర్వాత దీన్ని ఒక గ్లాసులో పోసుకోవాలి. దీనిలో ఘాటుగా, చేదుగా ఉండే పదార్థాలు ఏవి కూడా మనం వేయలేదు. దీనిలో వేసినవి అన్నీ కూడా ఎన్నో ఔషధ గుణాలను కలిగి ఉన్న ఆకులనే వేసాం కాబట్టి ఘాటుగా ఉండదు. చిన్నపిల్లలకి 5 నుంచి 6 సంవత్సరాల లోపు పిల్లలకి చక్కగా తాగేస్తారు. ఇలా తయారు చేసి మీ పిల్లలకి కూడా తాగించండి. మంచి ఫలితం కనిపిస్తుంది. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోకండి.